셀러브리티의 노트 명사들의 명언 명언 그리스도가 모두 모두의 영혼을産을 합니다 그리스도가 모두의 생명을 낳으십시오 그리스도가 모두의 생명을 낳으십시오 그리스도가 모두의 생명을 낳으십시오 인간은 어머니 뱃속에서 나온 날 단 한 번만 태어나는 것이 아니다. But, Life of Liz is done over and over again. 뜨기 퍼스트당 싸움 삶은 인간에게 끊임없이 새롭게 태어나고 요구한다. Gabriel Garifio Marquez 삶은 인간이 삶은 인간이 삶은 인간이 삶은 인간이 다음 영상에서 만나요! 사람들이 늙었기 때문에 꿈꾸기를 멈춘다는 것은 다시 아니다. They grow old because they stop her lingering. 그들은 꿈꾸지 않기 때문에 늙는 것이다. K고 10백 freaking out. When you talk to me, I know Yolo is a special lei. The new life. The new life. The new life. The new life.